เพราะเบิกมันไม่เบิก ไม่รู้ว่าไปเบิกเอาไปหักเกินตรงไหน โอ้ กลิ่นรถใหม่ เหม็นบ่ เหม็นค่ะ เขาเฮ็ดอันนั้น อันยังก่อนน้ำบักพร้าวเหี่ยใส่ บัดนี้เช็ดออก อยากซื้อเงินสดเด้ นั่น เงินฝันกันยังวะ เอากี่บาท เอา 200 ค่ะ โอ้ย คือฮู้จักว่ามีเงิน 200 พอดีเอา มาเอิ้นเถอะ เดาไม่ถูกแต่เลขอะค่ะย่า นี่นะ เดาบ่ถืกแต่เลข แต่เดา คนละหน่อยอะ เดาได้พร้อมว่า เอาไปรถน้อย เอ้อ บ่คิดบ่ฝันว่าบอสณุนั้นจะเฮ็ดแบบนี้กับน้องอ๊ะอาย ในมื้อที่ย่าลำบ่อยู่ บอสณุเป็นทั้งพ่อเป็นทั้งแม่ ดูแลทุกสิ่งทุกอย่าง น้องอยากได้หยัง บอสณุก็จัดให้ได้หมดทุกอย่าง คลิปนี้เห็นแล้วมีความสุขหลายๆ สวัสดี สบายดี FC พี่น้องฝั่งลาวฝั่งไทย FC น้องอ๊ะอาย สกุลนพร ช่วงมื้อสองมื้อนี้ก็มีข้อมูลข่าวสารหลายๆ ที่เป็นตาน่าสนใจ เฮ็ดให้พวกเฮาได้พากันชื่นชมถึงองค์กรของเสียงวิหคของนกพงศกร บ่คิดบ่ฝันว่าจะดูแลลูกน้อยคนนี้ได้อย่างดี พอสมควรเท่าที่เขาเจ้าจะเฮ็ดได้เนาะ ถ้าผู้ใดติดตามก็จะฮู้ข่าวๆ เรื่องราวเกี่ยวกับครอบครัวของน้องอ๊ะอาย สกุลนพร ช่วง 2-3 มื้อนี้ ก่อนหน้านี้ก็พ่อเข้าโรงพยาบาลหนัก น้องอ๊ะอายก็บ่ได้ไปนำ และ 2-3 มื้อต่อมาก็กะเกียมงานบวชให้กับพ่อ น้องอ๊ะอายก็บ่ได้ไปร่วมนำ แต่บุคคลที่สำคัญคนหนึ่งนั่นก็คือย่าลำ ย่าลำต้องได้ไป 100 เปอร์เซ็นต์ คันย่าลำบ่ไปนี่เป็นไปบ่ได้ เพราะลูกชายเกียมจะบวชอยู่แล้ว บวชนำกันสี่คนเนาะ ย่าลำก็ไปเกียมพาหมู่พาพรรคพาพวก อยู่ทั้งบ้าน อยู่ทั้งเฮือนทั้งอันนา หมู่บ้านใกล้ๆ กับอันนา สำนักงานเสียงวิหคนั่นแหละ พากันไปห่อข้าวต้มขนมกะเกียมงาน มันก็เลยเฮ็ดให้ห่างหายจากหลานสาวไป แต่เป็นหยังย่าลำจึงมั่นอกมั่นใจและบ่เป็นห่วงหลาน ถามว่าเป็นห่วงบ่ ก็มีความเป็นห่วงอยู่ แต่เป็นหยังจึงไป เนาะ แล้วย่าลำไปประมาณ 2 มื้อแล้ว บ่ฮู้ว่ามื้อนี้ตอนแลงมื้อนี้จะมาหรือบ่ ปรากฏว่าน้องอ๊ะอาย สกุลนพร อยู่ทางด้านหลังเวทีอยู่ได้ แต่งชุดนุ่งเครื่อง ฮอดยามขึ้นแสดงก็มีคนมาเอิ้นมาฮ้อง มาดูแลมาเทคแคร์แบบบ่ให้ขาดสายตา โอ้โหย ปกติข้อยเห็นคนอื่นๆ น่ะ ศิลปินคนอื่นๆ เคยอยู่นำพ่อ เคยอยู่นำแม่ เคยมีผู้ปกครองมาคลุกคลีอยู่นำ อยู่ในตอกอยู่ในเต็นท์ เวลาผู้ปกครองบ่อยู่นำ จิตตก จิตตก ขึ้นฮ้องรำทำเพลงก็แบบบ่มั่นอกบ่มั่นใจ แต่ตรงกันข้ามกับน้องอ๊ะอาย สกุลนพร เฮ็ดได้ดี โอ้ย บ่มีที่ติ เพราะอิหยัง เพราะน้องน่ะ แม้กระทั่งว่าขาดย่าลำไป น้องก็ยังมีคนอื่นๆ จะเป็นย่าแตง ย่าอิหยังต่างๆ เนาะ ผู้ที่ไปนำ แล้วก็บอดี้การ์ดแม็ก แล้วก็มีพ่อนกพงศกร มีบอสณุ มีบรรดาทีมงานแดนซอกแดนเซอร์ที่มาหุ้มตุ้มล้อมอยู่นำน้อง เฮ็ดให้น้องเกิดความมั่นใจและอุ่นอกอุ่นใจขึ้น แล้วหลังจากจบไปมื้อนั้นเนาะ มื้อต่อมามื้อวานนี้ตอนเช้าเนาะ เรื่องนี้มันเกิดขึ้นมื้อวานนี้ตอนเช้า เจบ่าวลาวไปเห็นคลิปคลิปหนึ่งหลุดออกมาแหม ปกติเนาะน้องก็จะไป เงินที่น้องหามาได้ มาลัยที่น้องหามาได้ หรือว่าทิปหน้าเวทีที่น้องหามาได้ ก็จะเอาไว้นำผู้นั้นแน่ เอาไว้นำผู้นี้แน่เนาะ เฮาก็จะเห็นเนาะ มื้อนั้นก็เห็นไปขอเบิกเงินนำอันน่ะ ย่าเนาะ มื้อที่ย่าลำบ่อยู่น่ะ เพิ่นก็เอาเงินไว้นำย่าแตงบ่ ย่าหยัง คันผิดก็ต้องขออภัยเด้อ เบิกเงินแน่ว่าซั่นเด้ เบิกเงินแน่ สิเอาไปซื้อขนม สิเอาไปเลาะอันน่ะ สิเอาไปเลาะตลาดนำหมู่ว่าซั่นเด้ ก็ให้ไป แล้วมันมีคลิปต่อมาอีกคลิปหนึ่งแหมทุกคน บอสณุกำลังจะขึ้นรถกลับแล้ว อ๊ะอายก็มาได้บัดนี้ ขอตังค์แน่ว่าซั่น ขอเบิกแน่ว่าซั่นนี่ ขอเบิกแน่ บอสณุก็ว่ามันสิมาขอเบิกขอเบกแล้วแน่ บ่ได้ฝากกันไว้ เอิ้นว่าขอเบิกแนวใดวะ ขอตังค์แน่ว่าซั่น ขอตังค์ ขอเท่าใดว่าซั่น 200 ว่าซั่น 200 โอ้ย 200 บอสณุก็บ่ปฏิเสธ ก็คิดว่าเป็นลูกเป็นหลานตัวเองเนาะ ท่านผู้ชมเนาะ จัดให้ไป ให้ไป 200 แต่สิ่งที่น้องอาอายกระทำไปนี่ ทุกคนอึ้งเลย ก็คิดว่าน้องสิเอาไป 200 แต่บ่แม่นทุกคน บ่แม่น อึ้ง อยากให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปว่าอาอายเฮ็ดจั่งใด ไปชมเลย พอเบิกมันไม่เบิก ไม่รู้ว่าไปเบิกเอาไปหักเกินตรงไหน โอ้ กลิ่นรถใหม่ เหม็นบ่ เหม็นค่ะ เขาเฮ็ดอันนั้น อันหยังก่อน น้ำบักพร้าวเหี่ยใส่ บัดนี้เช็ดออก ย่าซื้อเงินสดให้หนูนี่ จริงเหรอ อ๋อ ติโต ตั๋วน้องไป ชุดยานี่นี่ นี่ตัวใหม่นี่ ล่าสุดเลยได้หนูนี่ ตั๋วน้องไป ย่าซื้อประมาณ 4 ล้าน 5 เนี่ยมันสิ 4 ล้าน 5 เหรอ มันก็สิแพงฮอดปานนั้น เงินฝันกันยังวะ เอากี่บาท เอา 200 ค่ะ โอ้ย คือฮู้จักว่ามีเงิน 200 พอดีเอา มาเอิ้นเถอะ เดาไม่ถูกแต่เลขอะค่ะย่า นี่นะ เดาบ่ถืกแต่เลข แต่เดา คนละหน่อย เดาได้พร้อมว่า เอาไปรถน้อย เอ้อ มีการแบ่งอ้ายอีก ไม่อยากแล่นขึ้นไปยังบัดนี้ กระเป๋าไปตื้มนั่น แบบใด แบบใดฮะ แบบใด แบบใดก็ตื่นแกงพระเจ้า เห็นกันดีว่ะ เฮ็ดดีไว้หน่อยนี่ แบบใดฮะ แบบใดก็ตื่นแกงพระเจ้า หัวหาย เปลี่ยนเอากระดาษออกกูเอง กระดาษจอนุ เหยียบขึ้นไป เออ โอ้ยเนาะ ตายเลย นี่เหรอ ได้เงินเลย ทุกคนเห็นบ่ สิ่งที่น้องอาอายเฮ็ด ขอไป 200 แต่บ่เอาไป 200 เอาไปแต่ 100 เดียว อีก 100 หนึ่งให้ผู้ใด ให้กับผู้มายืนลมกับบอสนุอันต่อไป เบิ่งแหม คนคนนั้นก็ได้เงินไปฟรีๆ 100 หนึ่ง บอสนุก็บ่ฮู้จักสิว่า คนนั้นก็ดีอกดีใจ อันนี้แหละสิ่งที่บอสน้อยเฮ็ดน่ะ ได้มาแล้วเอื้อเฟื้อเผื่อแผ่ ตนเองต้องการใช้เงินแต่ 100 เดียว แต่ไปขอ 200 บอสนุก็จัดให้ แล้วก็เพิ่นก็เอาแบ่งให้ต่อหน้าต่อตาบอสนุ บอสนุก็เอาคืนบ่ได้ เว้าหยังบ่ได้ เออ อันนี้คือนิสัยเอื้อเฟื้อเผื่อแผ่เนาะ ของน้องอาอาย สกุลนพร แล้วก็ความฮักความแพงการดูแลของคนในองค์กร ที่ดูแลน้องอาอาย สกุลนพรได้ดีพอสมควร ขาดผู้ปกครองแบบสายเลือดไป แต่ก็ยังมีผู้ปกครองเป็นสิบเป็นซาวอยู่ในองค์กรเดียวกัน พร้อมที่จะดูแลซัพพอร์ตสนับสนุน น้องอยากได้หยังเขาจัดการให้หมด อันนี้แหละ บ่มีวงใดที่เฮ็ดได้คือวงเสียงวิหค ข้อยกล้าเว้าได้เลย เอ้า คลิปนี้ก็เรื่องราวดีๆ เกิดขึ้นระหว่างบอสนุกับหลานสาวอาอาย สกุลนพร เอามาฝากเอามาต้อนกัน ถ้า FC แฟนคลับเสียงวิหค FC แฟนคลับน้องอาอาย เห็นแล้วมีความดีอกดีใจ หรือคิดแนวใดก็ให้คอมเมนต์มาใต้คอมเมนต์ สำหรับคลิปนี้ฝากไว้ส่ำนี้ สบายดี